আপনারার দ্বারা একটা উদাহরণ আনলাম, এর নাম অইলো সজীব। সারা বাংলাদেশে এখন এরে চিনে রাসেল ভাই ভাই সাপ। দেশো কি সাপ আইছে? রাসেল ভাই ভাই। ইটা কিরকম দেখতে? ইটা ভালো দেখতে, ভালো দেখতে। ইটা কিতা করে? ইটা মানে মানুষে মারে। এরা ডিস্টার্ব করে না। হ্যাঁ। আচ্ছা, হ্যাঁ। আচ্ছা, লাগাইবে না পরে। আরে, লাগাইবে না। আমি 6 নাম্বার, আমার 6 নাম্বার যাচ্ছি কই? আমার 6 নাম্বার যাচ্ছি কই? 6 নাম্বার, 6 গো, 6, 6 নাম্বার। আচ্ছা, 6। 6 নাম্বার। এই তোরে যে এর উন্নয়ন, এরে কেরে আনছি। এর বাপ আমারে গত মাসো আমার ধারো আইছে। আইয়া কইছে, "আমার ফুয়ার মাথাটাত একটু সমস্যা, আমি কেমনে চালাইতাম? আমি একটা দোকানদারি করি, আমার তো চলে না।" তাই আমি কইলাম, "আচ্ছা, দেখতাছি।" এই সময় এরা আমার একটা বুট কিনে দেও, মানে বুট, বুট। তা আমি একটা বুট কিনে দিছি। গত সপ্তাহের আগের সপ্তাহ আমি যখন আইছি, এ ভিডিওর মধ্যে কইতাছে, ওই যে আমি যে সংসদের মধ্যে বক্তব্য দিছিলাম যে রাসেল ভাইপার সাপ আইছে, বেজি পরিমাণ নাই আমরার দেশো। তে ইটারে এবার এরে বেলে মানষে কয়, "তোর বাপে কইছে রাসেল ভাইপার সাপ।" তে এ আমি আইছি পরে আমারে কইতাছে, "ভাইপার সাপ তো আর কইতে পারে না, এর ফতে প্রবলেম আছে। এমনে ফ কইলে বয় হয়।" এর লাগি আমি কই, "কি সাপ?" কয়, "বাই বাই সাপ।" তে ইটা এখন ভাইরাল, সারা দেশে এরে মানষে কম বেশি চিনে। একটা ভিডিও হয়, দেখইন মানুষের জীবন কেমনে বদলায়। একটা মাত্র ভিডিও হয়, এরে সারা দেশের মানষে চিনছে। তা আমি গত পরশুদিন কোর্টের মধ্যে মামলা করতাছি, একটা বড় মামলা। আজকে আমি ই মোবাইল বার করে দেখি সোনারহাটের কিতা অবস্থা, যে আসামি ধরা পড়ছে নি। আজকে দেখি এ এক বেটির সাথে ডান্স করতাছে। আমি কই, "সর্বনাশ।" যে এ দেখি রে, এরে অকল ইউটিউবারে পাইছে, পাইয়া এরা 50 টাকা 100 করে দেয়, আর এ আইয়ে কয়, "বাই বাই সাপ আইছে।" এখন দেখইন এই যে আলাবুলা কইও কিন্তু মানষের রুজির ব্যবস্থা হয়। আপনে মনে করইন না খালি পড়াশোনা করলে অইযিবো গিয়া। নসিবো যদি থাকে, কপালো যদি থাকে, আপনে দেখবা, আপনারা কইতা পারইন যে ব্যারিস্টার সাব, আপনে এমপি অইছইন উকা, আপনে এরে লইয়া কেনে টানাটানি করতাছইন। আমি এরে লইয়া টানাটানি করতাছি, কেনে জানইন নি? এ তো আধা কিছু মাথার মধ্যে সমস্যা আছে। এ জীবনে জন্মের পরে, এ সোনারঘাটে জন্ম অইয়া, সোনারঘাটের কোনো মানষের ক্ষতি করছে না, চুরি করছে না, লুটপাট করছে না। আর যেতা সুস্থ দাবি করইন, ইতা সোনারঘাট তারা দুর্নীতি করে খাইয়া ছেড়ে দিছে।